ชีวิตบ่ได้เกิดมาสวยหรูคือไผ ทุกย่างก้าวกลายเป็นบทเรียน แฮ่งใหญ่โตมา โลกก็สอนให้ฮู้ว่า ต้องฮู้จักฮักเจ้าของให้หลาย เพราะความใจดีของเฮา ความเห็นอกเห็นใจของเฮา สำหรับคนบางคน เขาบ่เห็นค่า เกิดได้ใหญ่โตมา พ่อๆ แม่ๆ ปู่ย่าตายาย ก็สอนให้ทำมาหากิน บ่เคยเอารัดเอาเปรียบไผ อยากได้หยังก็หาเอง สร้างเอง ถึงเฮาสิจนส่ำใด เฮาก็บ่ต้องไปเอาเปรียบ ไปยืม ไปขอ อยากได้หยังก็หาเอา เก็บกำเอา สร้างเอา เฮาจั่งภูมิใจในตัวเฮา ความจนในมื้อนั้น มันสอนอิหยังหลายๆ อย่าง เฮ็ดให้ต้องสู้ สู้กับใจเจ้าของ สู้กับอนาคตเจ้าของ สู้กับสิ่งที่มองบ่เห็นแน่ เมื่อย ไผก็เมื่อย แต่ก็ต้องสู้ ตราบใดที่เฮายังมีความหวัง ยังบ่ถิ่มความหวัง สักมื้อหนึ่ง ความสำเร็จ เฮาก็จะได้พบเจอแน่นอน บ่ว่าช้าหรือเร็ว คลิปนี้ก็เป็นกำลังใจให้หลายๆ คน ที่กำลังสู้ชีวิต สู้กับอนาคต สู้กับความสำเร็จ ทั้งๆ ที่ยังบ่เห็นเป้าหมาย แต่ก็ยังอดทน อดกลั้น เพื่ออยากให้ชีวิตดีขึ้น เป็นจั่งใดก็ให้อดสาเอาเด้อ กว่าสิเดินทางมาฮอดจุดนี้ได้ บ่แม่นเรื่องธรรมดา ก็ถือว่าสุดยอดแล้ว